ก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยมต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับทุกท่าน เข้าสู่รุ่งอรุณวันใหม่ ในเจ๊าวันนี้ เจ๊าของวันอาทิตย์ตี้ 26 เดือนธันวาคม พุทธศักราช 2564 วันนี้เป๋นวันอาทิตย์ เป๋นวันหยุด ญาติโยมท่านตังหลาย เดือน 3 เหนือ วันนี้แฮม 7 ค่ำ วันพูกนี้เป๋นวันพระ เป๋นวันศีล เป๋นวันเดือน 3 แฮม 8 ค่ำ วันตี้ 27 วันนี้วันตี้ 26 ธันวาคม เหลือเวลาแถม 4 วัน 5 วัน ก็จะหมดละ เดือนธันวาคม 2564 แล้วปี๋ 2565 ก็จะเริ่มต้นในวันตี้ 1 มกราคม เป๋นวันเสาร์ เสาร์หน้านี้แล้ว ญาติโยมตังหลาย ตี 3 กับ 17 นาที ในบรรยากาศเย็นสบายเจ๊านี้ อุณหภูมิตี้วัดปากตางเจริญ เจ๊านี้ก็อยู่ตี้ 18 องศา ก็บ่ปอหนาวนักเต้าใด ก็ปอดี 18 องศานี่ เวลาก็บ่ปอกั๋น ตี 3 กับ 17 นาที อุณหภูมินี่ 18 องศา มาปะกั๋นในรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง ฮับผิดชอบดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะญาติโยมต้านตังหลายในวันจันทร์ วันก๋าน วันปุ๊ด วันพัด วันพัดนี่เป๋นต้านชัยวัฒน์ ตึกวันปุ๊ด วันจันทร์ 1 ชั่วโมง วันติ๊ด 1 ชั่วโมง วันก๋านเกิ่งชั่วโมง แล้วก็วันปุ๊ดแถมเกิ่งชั่วโมง วันก๋านนี่ 1 ชั่วโมง นอกจากนั้นก็ครูบาอาจ๋ารย์ก็มาเข้ารายก๋านสลับสับเปลี่ยนกั๋นไป ภาคบ่ายก็บ่าย 3 มาค่ำยามคืนก็ 2 ทุ่ม ก็มีครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ก็มาสลับสับเปลี่ยนกั๋น มอบธรรมะไปเถิงญาติโยม ผ่านก๋านออกอากาศตางสถานีวิทยุ แต่ละคลื่นแต่ละสถานีเปิ้นก็เชื่อมสัญญาณ นำรายก๋านนี้ ไปสู่ผู้ฟังตางบ้าน วันนี้ก็เหมือนเดียวกั๋น เป๋นวันอาทิตย์ อาตมาภาพก็จะอยู่เป๋นกู้ศรัทธาญาติโยม 1 ชั่วโมง แล้วก็เวลาตี 4 เป๋นต้นไป วันนี้วันอาทิตย์ก็ฟังท่านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ฟังไปจ๋นเถิงเวลา 6 โมง 6 โมงก็ วันนี้วันอาทิตย์ก็ท่านพระอาจารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง จังหวัดเจียงใหม่ อันนี้เป๋นผังรายก๋านในช่วงเจ๊าวันนี้ บางท่านก็ตื่นขึ้นมาจับเวลาปอดี บางท่านก็ยังนอนอยู่ก็มี ก็บ่เป๋นหยัง ไปต๋ามสภาพ ต๋ามอัธยาศัย นอนฟังก็ได้ นอนไหว้ก็บ่เป๋นหยัง ก่อนอื่นนั้นขอเจิญทุกท่านได้ไหว้พระ แล้วก็ฮับปอนเสียก่อน อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย จะนั่งก็ได้ นอนก็ได้ ต๋ามอัธยาศัย บ่เป๋นบาปเป๋นกรรมหยัง ต่อไปก็จะปั๋นปอนหื้อศรัทธาญาติโยมท่านตังหลาย สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ได้ไหว้พระแล้วก็ฮับปอน สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ดีแล้ว เมื่ออู้เถิงสุขภาพ คนเฮาก็อาจจะนึกเถิงสภาพตางร่างก๋าย ยกตั๋วอย่าง อย่างก๋านมีพลานามัยตี้สมบูรณ์แข็งแรง บ่เจ็บป่วย แต่อันนั้นก็เป๋นเพียงองค์ประกอบส่วนนึ่งของความสุข หรือว่าสภาวะตี้เป๋นปกติสุข ถ้าเฮาจะฮ้องแถมอย่างนึ่งก็ฮ้องว่าสุขภาวะ สุขภาวะนั้นมีหลายด้าน บ่าเดี่ยวนี้เปิ้นก็มีก๋านจ๋ำแนกออกเป๋นสุขภาวะตางก๋าย สุขภาวะตางสังคม สุขภาวะตางจิต แล้วก็สุขภาวะตางด้านปั๋ญญา สิ่งเหล่านี้ก็สอดคล้องกับแนวคิดแนวตางตางด้านพระพุทธศาสนาในเรื่องของภาวนา คือความเจริญงอกงามนั้นมีอยู่สี่ประก๋าน กายภาวนา ความเจริญงอกงามตางก๋าย ศีลภาวนา ความเจริญงอกงามตางสังคม จิตตภาวนา ความเจริญงอกงามตางจิต ปัญญาภาวนา ความเจริญงอกงามตางด้านปัญญา สุขภาวะตางก๋ายก็หมายเถิงก๋านมีสุขภาพพลานามัยแข็งแรง บ่เจ็บป่วย มีปัจจัยสี่มอกปอในก๋านดำเนินจีวิต อาหาร เครื่องนุ่งห่ม ตี้อยู่อาศัย แล้วก็สุขภาพอนามัย ยาฮักษาโรค บ่อดอยากเกินไป ปลอดภัยจากภัยธรรมชาติ แล้วก็มีสวัสดิภาพในชีวิตตี้ดี ตลอดจ๋นเถิงอยู่ในสภาพแวดล้อมตี้ดี มีอากาศบริสุทธิ์อย่างนี้เป๋นต้น เปิ้นก็ฮ้องว่าสุขภาวะตางก๋าย สุขภาวะตางสังคมก็หมายเถิงก๋านมีความราบรื่นกลมกลืน กลมเกลียว ในระดับครอบครัว ในระดับชุมชน ในระดับสังคม คือมีความเมตต๋าเอื้ออาทร มีความเคารพเอื้อเฟื้อเกื้อกูลกั๋น บ่มีก๋านข่มเหงเต็งเต็ก บ่มีก๋านเอารัดเอาเปรียบดูหมิ่นเหยียดหยาม ถ้าจะอู้แถมอย่างนึ่งก็คืออยู่ในสังคมตี้ดีงาม สุขภาวะตางจิตก็หมายเถิงก๋านตี้มีจิตใจ๋ตี้ปลอดภัยจากความตุ๊กข์ บ่เครียด บ่วิตกกังวล บ่เป๋นทาสยาเสพติด มีจิตตี้สงบเย็น จิตตี้มีคุณภาพบวก นั่นก็คือจิตตี้เป๋นเมตต๋ากรุณา มีสติแล้วก็สมาธิ ส่วนสุขภาวะตางปัญญานี่ก็หมายเถิงก๋านมีความฮู้ความเข้าใจ๋เกี่ยวกับชีวิต ความสามารถในก๋านวางใจ๋วางจิตได้อย่างถูกต้อง กึ๊ดดี กึ๊ดเป๋น กึ๊ดตรง กึ๊ดจ้าง กึ๊ดถูก จ้วยหื้อก๋านดำเนินชีวิตเป๋นไปอย่างปกติสุข บ่ว่าก๋ายว่าใจ๋ แล้วก็สามารถแก้ปัญหาต่างๆ ตี้ผ่านเข้ามาในชีวิต จ้วยหื้อจิตนั้นเป๋นอิสระ ในก๋านผันผวน ในก๋านแปรปรวน จากเรื่องราวต่างๆ ตี้มีเข้ามาในชีวิต ท่านผู้ฟังตังหลาย ในพุทธศาสนานี่เปิ้นก็ผ่อว่าปัญญานั้นน่ะเป๋นพื้นฐานของความสุขตึงก๋าย ก็คือว่าสังคมแล้วก็ใจ๋ตวย เฮาจะอู้ก็คือว่าเฮาจะมีสุขภาพดีได้ ก็เพราะว่าเฮาฮู้ว่าควรกิ๋นอาหารอันใดเปื้อสุขภาพ เปื้อบำรุงร่างก๋ายหื้อเป๋นปกติสุข เพราะกิ๋น ถ้าว่าไปกิ๋นด้วยความหลง ยังหลงติดอยู่ในรสชาติอาหาร ก็อาจจะเจ็บป่วยเพราะบ่ฮู้จักในก๋านประมาณ ในก๋านบริโภค ในก๋านกิ๋น ทำหื้อเป๋นโรคเบาหวาน ทำหื้อเป๋นโรคอ้วน ทำหื้อเป๋นโรคมะเร็ง ซึ่งปัจจุบันนี้ก็เป๋นภัยฮ้ายตี้คนตังหลายก่ำลังประสบอยู่ สุขภาพดีก็ยังเกิดจากก๋านตี้เฮาหันคุณค่าของความพัฒนาความสมดุลของชีวิต ก็เลยบ่ติดสบายเกินไป หมั่นออกก๋ำลังอยู่เสมอ ขณะเดียวกั๋นก็บ่ใจ้ว่าจะไปทำงานจ๋นหักโหม จ๋นปอบ่มีเวลาพักผ่อน ความสัมพันธ์ตี้ราบรื่นกลมกลืนกับผู้คนในสังคมเกิดขึ้นได้ เพราะว่ามีสติ มีปัญญา หันว่าก๋านเอื้อเฟื้อเกื้อกูลกั๋นนั้น นำความสุขมาหื้อเฮา ตรงกั๋นข้าม ถ้าว่าไปเอารัดเอาเปรียบ เบียดเบียนกั๋น ในตี้สุดก็เกิดความเดือดร้อน ความเดือดร้อนนั้นก็จะเกิดแก่ตั๋วเอง รวมไปจ๋นเถิงหันว่า ก๋านมีความหันแก่ตั๋วก็จะทำหื้อตั๋วเองนั้นตกต่ำ เนี่ย เถิงแม้จะทำหื้อตั๋วเองร่ำรวยมีจื้อเสียงเกียรติยศ แต่สิ่งเหล่านี้เป๋นเพียงสิ่งตี้ทำหื้อตั๋วเก่านั้นมีความสุขชั่วคราวเต้านั้น เมื่อตั๋วเองมีความสุขชั่วคราว ตี้มันจะตวยมานั้นคือเป๋นความตุ๊กข์ตี้ยาวนาน อันนี้ก็ถือว่าบ่ใจ้กำตอบสุดท้ายของชีวิต ฉะนั้นก็บ่ควรจะไปหมกมุ่นอยู่กับก๋านแบกภาระเรื่องเกี่ยวกับฐานะ จื้อเสียง เกียรติยศ อำนาจเกินไป เฮาต้องมีเวลาในก๋านติดต่อสื่อสารกับผู้คน หมั่นทำความดี จ้วยเหลือเกื้อกูลผู้อื่น ก็จะทำหื้อสุขภาพของเฮาดีขึ้น โดยเฉพาะสุขภาพตางใจ๋ สุขภาพจิตตี้ดีนี่ก็ยังเกิดจากปัญญา ก็คือว่า ฮู้ว่าก๋านปล่อยชีวิตจิตใจ๋ไปต๋ามอำนาจของความอยากนั้น มีแต่จะนำความตุ๊กข์มาหื้อ ได้เต้าใดก็บ่ฮู้จักปอ ขณะเดียวกั๋น เฮาก็หันโต้ษของความโขด ฉะนั้นก็เลยบ่ต้องปล่อยหื้อความโขดนั้นครองใจ๋ ฮู้จักหื้ออภัย จิตก็เลยปะความสงบร่มเย็น เกิดปัญญา หันความบ่เตี้ยงของสรรพสิ่งตังหลาย ฮู้ว่าความล้มเหลว ความสูญเสีย ก๋านเจ็บไข้ได้ป่วย ตลอดจ๋นเถิงก๋านพลัดพรากจากกั๋น เป๋นธรรมดาของชีวิต จ้วยหื้อจิตของเฮานั้นบ่เป๋นตุ๊กข์เมื่อเฮาประสบเหตุเหล่านี้ ยิ่งเมื่อเฮามีปัญญา เถิงขั้นว่าบ่มีอะหยังตี้จะไปยึดติดว่าเป๋นของกู ตั๋วกู จิตก็จะผ่องใสเบิกบาน บ่มีกังวลในยามตี้เฮาได้ เฮาก็บ่ได้หลงเพลิดเพลินโลดแล่นดีใจ๋เกินไป ในยามตี้เฮาเสีย เฮาก็บ่ต้องไปกัดกลุ้มเศร้าโศก ปัญญานั้นนี่ เยียะหื้อเป๋นสุขได้ทุกสถานก๋ารณ์ บ่ใจ้ว่าเป๋นสุขได้ในยามตี้เฮามีสุขภาพดี อนามัยดี พลานามัยแข็งแรงดี กาว่าประสบความสำเร็จในหน้าตี้ก๋านงานเต้าอั้น ปัญญาทำหื้อเฮาได้หันความจริงว่า สุขหรือตุ๊กข์นั้น บ่ได้อยู่ตี้ว่ามีสิ่งดีๆ กาว่ามีสิ่งฮ้ายๆ เกิดขึ้นกับเฮา แต่อยู่ตี้ว่าเฮาคิด เฮาฮู้สึก หรือว่าเฮามีท่าทีอย่างใดกับมัน ในขณะตี้เฮาประสบกับสิ่งเหล่านั้น ทั้งดีและฮ้าย อู้แถมอย่างสรุปง่ายๆ ก็คือทุกสิ่งอย่างก็มาอยู่ตี้ใจ๋ของเฮานี่ แม้เจ็บป่วย แม้พลัดพรากสูญเสีย ก็ยังเป๋นสุขได้ ป่วยแต่ก๋าย ใจ๋บ่ป่วย เสียแต่ทรัพย์ ใจ๋บ่เสีย อันนี้ก็เพราะว่าเฮาหันว่า ตุ๊กข์ใจ๋นั้นตี้แต๊จริงนี่มันเกิดจากความยึดมั่นถือมั่นในสิ่งต่างๆ เมื่อเฮาบ่ยึด ใจ๋ก็บ่ตุ๊กข์ บ่ว่าสิ่งนั้นจะเป๋นอดีตตี้เจ็บปวดรวดร้าว ภาพตี้ปรุงแต่งอนาคตออกมาอย่างเลวร้าย รวมไปจ๋นเถิงจิตดวงนึ่งตี้มันแทรกเข้ามาอารมณ์อกุศล ยกตั๋วอย่างคือความอยาก ความโขด ความเศร้า ความฮู้สึกผิด ตี้สำคัญคือความยึดติดในสิ่งต่างๆ ก๋านหันความจริงอย่างตี้ว่ามานี้ก็จะจ้วยหื้อเฮาแป๋งใจ๋ปรับใจ๋ของเฮาหื้อปล่อยวาง เยียะหื้อตุ๊กข์นั้นหลุดออกไป ท่านพุทธทาสภิกขุ เปิ้นได้เกยอู้ไว้ว่า ความสุขหรือความตุ๊กข์ มันเกิดมาจากตี้เฮา ทำถูกหรือว่าทำผิดต่อสิ่งตี้เฮาฮ้องว่าผัสสะ อันนี้เป๋นสิ่งตี้มีอยู่ตลอดเวลา ปัญญาคือก๋านหันความจริงอย่างตี้ว่ามาเนี่ย ฉะนั้น บ่ว่ามีอะหยังมากระทบตั๋วเฮา ตางต๋า ตางหู ตางจมูก ตางลิ้น ตางใจ๋ อย่างใดก็ต๋าม ย่อมบ่อาจจะทำหื้อเฮาเป๋นตุ๊กข์ได้ เฮาจะมีแต่ความสุข ความร่มเย็น อันนี้เป๋นสุขภาวะตางใจ๋ แล้วก็สุขภาวะตางปัญญาตี้เฮาฮู้ แล้วก็เฮาเองทุกคนทุกท่านนี่ก็สามารถตี้จะสัมผัสได้ ต๋อนนี้หลายท่านอาจจะปฏิบัติไปตวย หลายท่านอาจจะนอน หลายท่านอาจจะนั่ง หรือว่าฟังอยู่ในสถานที่ใดอย่างใดก็ต๋าม เฮาก็มาปากั๋นปฏิบัติ โดยหลักง่ายๆ เฮาก็เอานั่งขัดสมาธิ เท้าขวาทับเท้าซ้าย ถ้าเฮานอนอยู่ เฮาก็เอามือของเฮานี่มาไว้ตี้หน้าต๊อง มือขวาทับมือซ้าย วางลงไปตี้หน้าต๊อง เนี่ย แล้วเฮาลองหลับต๋า ถ้าเฮานั่งอยู่ เฮาก็ตั้งก๋ายหื้อตรง ถ้าเฮานอน เฮาก็ลองเหยียดเท้าหื้อตรง พิจารณาตั้งแต่ปลายเท้าขึ้นมาจ๋นเถิงเส้นผม พิจารณาเส้นผมลงไปจ๋นเถิงปลายเท้า หันก๋ายเฮานอนอยู่ หันก๋ายเฮานั่งอยู่ หลับต๋าแล้วก็นึกบริกรรม ผ่อลมหายใจ๋เข้าออก ในขณะตี้เฮาปฏิบัติสมาธิอยู่นี้ เฮาก็รวมจิตของเฮามาบริกรรม ใผจะเอาพุทโธกา ปองหนอยุบหนอกา สัมมาอรหังกา ก็สุดแล้วแต่ตี้ได้ฮ่ำได้เฮียนมา ท่านผู้ฟังญาติโยม เมื่อเฮาปฏิบัติไปตวย เฮาฟังรายก๋าน ฟังวิทยุไปตวย ฟังเสียงตี้เข้ามา นะ ไปเถิงเกิดความฮู้สึกในใจ๋ เฮาก็หื้อรวมใจ๋ลงไปตี้หั้น อันเนี้ยเปิ้นฮ้องว่าเป๋นปัจจุบันขณะ ปัจจุบันธรรม เป๋นธรรมตี้ปฏิบัติ ผู้ใดรวมใจ๋ของตั๋วเองเข้ามาภายในปัจจุบันนี้ ย่อมเถิงความบ่ง่อนแง่นคลอนแคลน จิตใจ๋ตี้อ่อนแอท้อแท้ก็จะเข้มแข็งขึ้นมาโดยสติ ความระลึกได้ในก๋านบริกรรม ในก๋านฟังอย่างมีสติ เกิดขึ้นในใจ๋เหมือนกั๋น เกิดขึ้นในดวงใจ๋ของเฮา ก๋านเกิดจากดวงใจ๋ของเฮา อยู่ตี้ก๋านฟังอยู่ อยู่ตี้ก๋านเจริญบริกรรมอยู่ เกิดขึ้นจากตั๊ดนี้ ฮ้องว่าสติระลึกได้ เมื่อสติความระลึกได้ มีความฮู้สึกอยู่ในใจ๋ อยู่ในตั๋ว ตั๋วดวงสตินี้ก็จะหื้อจิตอยู่ตี้นี่ ตั้งมั่นอยู่ตี้นี่ ระงับบ่กระสับกระส่าย ไปกับสังขารวิญญาณกิริยาอาก๋านของจิต ดวงจิตดวงใจ๋นั้นก็จะไปรวมได้ความสงบเข้ามาอยู่ในจิตใจ๋ของตั๋วเก่าเฮานี้ แล้วก็มีสติทุกขณะทุกเวลา ตั๋วสตินี้สำคัญ ในมหาสติปัฏฐาน เปิ้นได้เอาสตินี้มาระลึกอยู่ในก๋าย ก๋ายนี่ก็มีขน ผม เล็บ ฟัน หนัง เอ็น กระดูก อาก๋าน 32 นี่ ฮ้องว่าก๋าย ก๋ายเนื้อ ตั๋วต๋นคนเฮาหื้อระลึกอยู่ในร่างก๋าย คือร่างก๋ายนี่ ก๋ำหนดพิจารณาหื้อหันต๋ามสภาวะความเป๋นจริง ร่างก๋ายตี้ก๋ำหนดลงไปนี่เป๋นหลักอสุภะ ก็คือว่า หันว่าก๋ายตั๋วนี้มันบ่งาม ในร่างก๋ายของคนเฮานี้ ผ่อผิวเผินก็เป๋นของสวยสดงดงาม แต่ว่าหื้อดูถี่ถ้วนเข้าไปแล้ว พิจารณาแล้ว เฮาผ่อทวารทั้งเก้าแล้ว มีแต่สิ่งสกปรกไหลออกมา แสดงหื้อหันว่าร่างก๋ายของคนเฮานี้เต๋มไปด้วยของบ่สะอาด ของสกปรก มีอะหยังต่างๆ นะ เมื่อผู้ใดมากำหนดภาวนาเพ่งฮู้ว่าเป๋นของปฏิกูลโสโครก พิจารณาหันต๋ามความเป๋นจริงแล้ว จิตของผู้นั้นนี่ก็จะมีความสงบระงับ หันได้ว่าก๋ายนี่สักแต่ว่าก๋าย จะว่าเป๋นสัตว์ก็บ่ได้ เป๋นบุคคลก็บ่ได้ จะว่าเป๋นตั๋วของเฮาอะหยังก็บ่ได้ทั้งนั้น ฮ้องว่าบ่ใจ้สัตว์คน บ่ใจ้สิ่งของ บ่ใจ้ตั๋วตน บ่ใจ้เฮาใจ้เขา หื้อกำหนด หื้อกำหนด กำหนด กำหนดหื้อหันว่าก๋ายนี้สักแต่ว่าเป๋นก๋าย โดยสมมุติบัญญัติว่าเป๋นก๋าย ตี้แต๊จริงมันก็ตั้งชั่วคราว ในระยะเวลาภายใน 100 ปี๋เต้าอั้น บางทีก็อาจจะบ่เถิง ในตี้สุดก็เข้าเถิงความแตกดับทำลายไปต๋ามสภาพของก๋าย อันนี้ฮ้องว่ากายานุปัสสนาสติปัฏฐาน เปิ้นหื้อกำหนดหื้อหันว่าก๋ายนี่สักแต่ว่าก๋ายเต้าอั้น เวทนานุปัสสนาสติปัฏฐาน คือเอาสติมาระลึกนึกเวทนา สุขเวทนาได้แก่ความสบาย นอนสบาย ฟังสบาย อันนี้เป๋นสุขเวทนา ตุ๊กขเวทนาก็ได้แก่ความบ่สบาย เฉยๆ อทุกขมสุขายเวทนา บ่มีสุข บ่มีตุ๊กข์ สักแต่ว่าเป๋นเวทนา ก็บ่ใจ้สัตว์บุคคลตั๋วตนอะหยังเหมือนกั๋น ก๋านตี้จิตมายึดมาถือเอาสบายก็ว่าก๋ายเฮาสบาย แต่จริงแล้วก๋ายของเฮานี่บ่ได้สบาย เพียงแต่ว่ามันระงับดับชั่วคราว บางท่านว่านอนสบาย แต่ถ้านอนตลอดไปก็คงจะบ่สบาย บางท่านว่านั่งสบาย แต่ถ้านั่งตลอดไปก็บ่สบาย บางท่านว่ายืนสบาย ยืนเมินๆ ก็บ่สบาย มันเป๋นเวทนาตี้ตั้งอยู่ชั่วคราวในระยะเวลาเต้าอั้น สุขก็ดี ตุ๊กข์ก็ดีนี่มันบ่เตี้ยง มันเป๋นของบ่เตี้ยงแต๊แน่นอน เฮาก็ต้องอาศัยสติเนี่ยเป๋นตั๋วระลึกฮู้ผ่อ ระลึกอยู่ บ่หื้อจิตมันหลงไป อันนี้เปิ้นฮ้องว่าสติปัฏฐาน จิตความกึ๊ดความนึกตี้เกิดขึ้นจากดวงใจ๋ของเฮา แล้วก็กระสับกระส่ายไปต๋ามอารมณ์ดีอารมณ์ฮ้าย สบายกา บ่สบายกา จิตนี้ก็สักแต่ว่าจิตเหมือนกั๋น บ่ใจ้บุคคลตั๋วตนเฮาเขา หื้อสติตั๋วเนี้ยเป๋นตั๋วเป๋นผู้ตี้ระลึกอยู่ทุกความกึ๊ดตี้เกิดขึ้น เมื่อมีสติอยู่ก็จะหันว่าความกึ๊ดความนึกตังหลายหมู่นี้ มันเกิดขึ้นมาแล้วมันก็ดับไป เกิดขึ้นมาดับไป ดับเกิดดับเกิดอยู่หั้นน่ะ เกิดขึ้นแล้วก็ดับไปเต้าอั้น บ่หื้อจิตใจ๋ของเฮานั้นไปปรุงแต่งหลงใหลกับความกึ๊ดความนึกตี้แวบเข้ามา หื้อเฮาพิจารณาว่าอันนี้บ่ใจ้สัตว์ บ่ใจ้คน บ่ใจ้ตั๋วตน บ่ใจ้เฮาใจ้เขา เมื่อเฮาเข้าใจ๋จิตใจ๋อย่างอี้ ก็จะเข้าใจ๋ก๋านปล่อยวาง จะได้ความสงบระงับตั้งมั่นอยู่ในใจ๋ของเฮาดวงนี้ พร้อมกับสติปัฏฐานธรรมารมณ์อันเกิดขึ้นกับใจ๋ได้เหมือนกั๋นนะ อารมณ์ของจิตตี้มันปรุงแต่งไปมาต๋ามอารมณ์ดี อารมณ์ฮ้าย อารมณ์ทุกอย่างตี้มากระทบต๋า กระเทือนหู ก็เป๋นธรรมารมณ์อยู่ในใจ๋ดวงนี้ มันก็บ่ใจ้สัตว์ บ่ใจ้บุคคล บ่ใจ้ตั๋วต๋นบุคคลผู้ใดเหมือนกั๋น ก็เป๋นผู้ตี้มีสติระลึกฮู้อยู่ในก๋ายเวทนาจิตธรรม อันนี้เปิ้นก็ฮ้องว่าสติปัฏฐาน เมื่อระลึกได้ หันความจริง ระลึกได้ธรรมดาฮ้องว่าสติปัฏฐาน เมื่อระลึกได้จ๋นเกิดเป๋นมหาสติปัฏฐาน สติใหญ่ ใหญ่จ๋นบ่หลงอะหยังต่ออะหยังเกิดขึ้นในก๋ายเวทนาจิตธรรม อันนี้เฮาก็จะได้ฮู้เข้าใจ๋ว่า จิตยึดถือหรือว่าบ่ยึดถือ จิตใจ๋เลิกได้ละได้ก่อ เลิกบ่ได้ละบ่ได้กา หันแจ้งต๋ามความเป๋นจริงก่อ สติตั๋วนี้จะต้องระลึกหื้อได้นักตี้สุด ในตางมหาสติปัฏฐานนี้เปิ้นหื้อนึกอยู่จ๋นกระทั่งว่าบ่มีก๋านพลั้งเผลอเลย บ่หลงบ่ลืม แม้ร่างก๋ายจะยืนเดินนั่งนอน เปิ้นก็หื้อมีสติอยู่ทุกเวลา ทุกขณะ หลับต๋า มืนต๋า มือเท้าเดินไปก็มีสติ มือจะแตะจะต้องจะหันอะหยัง ก็มีสติตั๋วนี้เป๋นก๋ำลังระลึกฮู้อยู่ทุกขณะทุกเวลาว่าเป๋นมหาสติปัฏฐาน เมื่อก๋านระลึกได้ตึงก๋ายวาจ๋าจิตทุกขณะ ก๋ายเวทนาจิตธรรมจะเคลื่อนไหว จะกระสับกระส่ายไปมาก็สงบระงับ ก็ระลึกได้อยู่ทุกขณะทุกเวลา บ่หลงใหลอยู่ไปต๋ามอำนาจของกิเลส มีสติอยู่ทุกขณะทุกเวลา บ่ใจ้เวลาอู้ออกมา ก็บ่มีสติ อู้ออกมา กึ๊ดไป จิตใจ๋ไปอย่างใดก็มีสติ นะ ก่อนจะอู้ก็มีสติ อู้อยู่ก็มีสติ อู้จบแล้วก็มีสติ ก่อนตี้เฮาจะทำอะหยังร่างก๋าย ทำงานอันใด เฮาก็ฮ้องว่ามีสติ ความระลึกได้ เรียกสติ เวลาทำอยู่ก็มีสติ เวลาทำไปแล้วก็มีสติระลึกนึก อยู่ในตั๋วในก๋ายจิต ในก๋ายเวทนาจิตธรรมอยู่นี้ ญาติโยมตังหลาย ผ่อเวลาแล้ว โอ้ ตี 3 กับ 47 นาที วันพูกนี้ก้อยมาฟังกั๋นแถมต่อนึ่งเนาะ วันพูกนี้จะมาอู้ต่อ ในเรื่องของก๋านปฏิบัติตั๋วนี้ นะ เนาะ ศรัทธาญาติโยมเนาะ เออ ผ่อเวลาแล้วต๋อนนี้ตี 3 กับ 47 48 นาที ก็วันนี้ตี้วัดแม่ฮ่องไคร้ เปิ้นจะมีงานประจ๋ำปี๋ ตานหาครูบาอาจ๋ารย์บรรพบุรุษ ทำบุญอุทิศกุศลตี้วัดแม่ฮ่องไคร้ วัดท่านพระครูชลทานพิทักษ์ เวลาบ่ายโมง แต่อาตมาเขานี่จะไปก่อน ไปสัก 9 โมง 10 โมงนะ ก็จะไปฉันเพลตี้หั้น ตี้วัดแม่ฮ่องไคร้ แล้วก็ร่วมงาน ก็คงจะได้อยู่สักบึดสักเมื่อเนาะ มีภาระธุระอยู่ วันนี้วันตี้ 26 เป๋นวันอาทิตย์ แต่ว่าเมื่อเจ๊าก็ได้ยินหลวงป้อมานิตอู้กับท่านพระครู ท่านพระชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง ก็อู้กั๋นอยู่ หลายท่านก็จะไป ก็ใก้ฮิมก็ไป ศรัทธาญาติโยม จะไปเมืองงายก็ได้ ไปทำบุญแล้วก็ปิ๊กอีกก็ได้ ก็ว่าจะไปเมื่อตอนหรือไปเมื่อแลง ไปตานไปทำบุญแล้วก็ปิ๊กก็ได้ ก็ฝากเจิญจวนตวยเน่อ วันเนี้ย วันตี้ 26 ตี้วัดแม่ฮ่องไคร้ เป๋นตำบลหยัง ตำบลป่าเมี่ยงกา ตำบลหยังหา แม่โป่ง ตำบลแม่โป่งกา วัดแม่ฮ่องไคร้นี่ แล้วก็วันตี้ 31 ธันวาคมนี่ หลายท่านบ่ได้ไปตี้ไหนก็สวดมนต์ข้ามปี๋ตี้บ้าน สวดตวยกั๋นเน่อ อาตมาจะไปสวดตี้ลำปางก็ติดต๋ามตางระบบเฟซบุ๊ก ถ้าว่าสถานีมีเวลาก็จะถ่ายทอดรายก๋าน วันตี้ 31 เฉพาะภาคค่ำ แต่ถ้าว่าเมื่องายนั้นถ้าตันก็ได้ กั๋วจะไปเถิง เปื้อจะแป๋งคอมแป๋งเครื่องอะหยัง มันหมดเวลาไปละ ก็เดี๋ยวผ่อก่อนเนาะ ใผจะร่วมเดินทางไปก็เซาะรถไปเอง รวมตั๋วกั๋นไปเอง วันตี้ 31 ธันวาคมนั้น จะไปตี้สถาบันธรรมาภิวัฒน์ ไปตานศาลา ไปตานตี้พักสามเณรตี้แม่เมาะลำปาง อันนี้ไปตานตี้ท่านสาธิต ธีระปัญโญ เปิ้นจะมาออกรายก๋านวันก๋านตี้ 28 ไปตานตี้ไหน ก็ไปตานตี้ท่านพระคุณเจ้าตี้เปิ้นมาออกรายก๋านวันก๋าน รายละเอียดนั้นก็ฟังเปิ้นประชาสัมพันธ์แหมกำในวันก๋าน ทุกวันอังคาร ตี 4 เป๋นต้นไป วันฮือเนาะ ก็ไปอยู่ตี้หั้น อาตมานี่จะออกตี 5 ออกเดินทางเวลาตี 5 ไปเถิงปู๊นก็ 10 โมงป๋าย ไปกิ๋นข้าวงายนี่ แต่หมู่ห้างฉัตรเกาะคาเนี่ยเนาะ เสร็จเรียบร้อยแล้วก็จะไปตี้แม่เมาะ สถาบันธรรมาภิวัฒน์ ไปเถิงหั้นก็จัดแจ๋งแต่งดา ญาติโยม ใผไปก่อนล่วงหน้าก็ไป ใผบ่ฮู้ตี้ ถ้าอยู่เจียงใหม่ละปูน เฮาก็ปะกั๋นตี้ดอยติ โทรหากั๋นเอา ดอยตินะมันมีตี้ไหน นั่น หรือบ่อั้นก็ปู๊น ทุ่งเกวียน กาดทุ่งเกวียน ลำปางปู๊น ถ้าว่าดอยติก็ เฮาออกเจ๊า ท่านพระครูออกขวาย เฮาไปก่อนไป ไปอยู่ตังหน้าปู๊นท่าเปิ้นเนาะ ก็ไปอยู่ตี้กาดทุ่งเกวียนปู๊นเน่อ ห่อข้าวติดเน่อ ตึงข้าวงายข้าวตอน ห่อข้าวงายก็เผื่อข้าวตอนไปตวย นะ ศรัทธาญาติโยม โมอี้ก็ลุกแล้วก้า เผื่ออั้นน่ะ ไปตี 5 ก็โมอี้ก็ลุกจับแล้วลุก 3 โมงอะ ฟังวิทยุไปตวยก็ นึ่งข้าวไปตวย เกียมครัวไปตวย ก็เดี๋ยว 4 โมงรถมาฮับ 5 โมงก็เถิงจุดหมาย ตี้เฮานัดหมายกั๋น เนาะ ก็ไปตี้สถาบันธรรมาภิวัฒน์เหีย เผื่อข้าวตอนฉันเพลเรียบร้อย ก็จะออกเดินทางไปอุทยานธรรมพระสุนทรมุนี อำเภอเมือง จังหวัดลำปาง ท่านตี้บ่นอนก็ไปตาน ตานแล้วก็ปิ๊ก ส่วนท่านตี้จะนอนก็อยู่หั้นก่อน อาตมานี่จะนอนเนาะ ตุ๊ลุงยอง ท่านชัยวัฒน์เขา หลายๆ ท่าน ไปนอนหั้น ไปสวดมนต์ตี้ลำปาง สวดมนต์ข้ามปี๋ ไปตี้หั้น ก็ต๋อนนี้เปิ้นบ่ได้ยิน ปี้น้องลำปาง เปิ้นจะได้ยินขวายปู๊น เปิ้นจะได้ยินก็ตั้งแต่ตี 5 ปู๊น รายก๋านเปิ้นนะ ตี้บุญญาวาสเปิ้นจะเชื่อมสัญญาณ ก็รายละเอียดอย่างใดก็ครูบาอาจ๋ารย์เปิ้นก็จะได้อู้ได้กล่าวเนาะ ในช่วงรายก๋านของแต่ละต๋นไป ก็ไปเถิงปู๊น 31 2-3 โมง คนใดตานจะปิ๊กก็ได้ แต่คนใดนอนก็นอน เมื่อคืนนั้นก็ฟังเตสน์ฟังธรรม อู้จ๋าสนทนา สวดมนต์ข้ามปี๋ ตกวันตี้ 1 มา 1 มกราก็ได้สืบจะต๋า วันตี้ 1 ฉันเพลแล้วก็ปิ๊กอะ เถิงบ้านเฮาก็ประมาณ 3 โมง 4 โมงเนี่ยนะ อันนี้ก็แจ้งหื้อทราบ หลายวัดหลายวาเปิ้นก็จะทำกั๋นเนาะ แต่เฉพาะกลุ่ม เฉพาะตี้อาตมาจะไปนี่ อาตมาก็เลยมาอู้ แต่รูปอื่นวัดอื่นเปิ้นก็ทำกั๋นนะ เปิ้นก็ทำกั๋นในกลุ่มน้อยๆ ก็ดี บางตี้ก็ทำ บางตี้เปิ้นก็บ่ได้ทำกั๋น เนี่ย มันก็แล้วแต่ ญาติโยมก็อยู่ตี้บ้านก็ปฏิบัติตี้บ้านเอาก็ได้ บ่มีปัญหา บ่ขัดข้องนะ แล้วก็ปี๋ใหม่ปู๊น 2565 วันตี้ 9 มกรา ก็ขอเจิญจวนร่วมทำบุญสถานี 104.50 สถานีพระพุทธศาสนา การศึกษาและวัฒนธรรม FM 104.50 วัดฝายหิน ก็ตางเณรลักษณ์ ตางต้านชัยวัฒน์เขาก็ เปิ้นก็จะไปนอนก่อนในวันตี้ 8 วันตี้ 8 เมื่อแลงนี่เปิ้นจะไปนอนปู๊นละ อาตมาก็ดูสถานการณ์ก่อนเนาะ เก้านาทีก็ว่าจะไปนอนโดยพระสงฆ์เขาไปร่วมกั๋นทำกิจกรรม ก็มาผ่อก่อน จะไปตวยหาวันตี้ 9 ปู๊นกา ร่วมกิจกรรมเสร็จเรียบร้อย ก็คงจะตลอดทั้งวันนะ เอาจ๋นแล้วอะ อยู่ตี้หั้นนะ วันตี้ 9 มกรา ตี้วัดฝายหินเนาะ ศรัทธาญาติโยมร่วมทำบุญกองทุนพัฒนาสถานีวิทยุ เป๋นก้าน้ำก้าไฟตี้หื้อหมู่เฮาตังหลายได้ยินได้ฟังกั๋นเนี่ย แต่ว่าวันซืนนี้ก็หลวงพ่อพระครูสันติเจติยากร เปิ้นทำบุญอายุวัฒนมงคล เปิ้นก็ เปิ้นทำตี้ดอยนางแก้วแล้วครั้งนึ่ง แล้วเปิ้นก็มาตี้วัดนี้แถม เปิ้นก็ฝากร่วมเป๋นผ้าป่าตี้วัดฝายหินแถม 1,500 บาท อันนี้ก็จะได้เอาไปตาน หลายๆ ท่านก็ฝากมาก็มีนะ จะได้รวบรวมเอาไปตานวันตี้ 9 เนาะ วันตี้ 9 มกราเนาะ แล้วก็เอาสองงานนี้ก็ปอละนะ วันตี้ 11 อาตมาถ้าว่าไปฝายหินก็ แล้วฝายหินก็จะลวดไปดอยนางแก้วเลย บ่ปิ๊กวัดละ เพราะว่าเป๋นก๋านนะ ไปๆ มาๆ ถ้าสมมุติว่าปิ๊กวัด เมื่อเจ๊าวันตี้ 10 ได้ไปหำอะ ไปเตรียมงาน ไปเยียะหยัง อี้เนาะ วันตี้ 11 นั้นเปิ้นจะมีก๋านตานจ้อฟ้าปันลมเนาะ สืบจะต๋าตวยนะ ก็ฝากเจิญจวนญาติโยมวันตี้ 11 มกรา ตี้ม่อนพระศรีสองเมือง ไปร่วมกั๋นยกจ้อฟ้า ตานจ้อฟ้าปันลม แล้วก็สืบจะต๋าตวย ใผตี้เกิด ถือว่าทำบุญขึ้นต้นปี๋ใหม่กั๋นแล้วกั๋นเนาะ สืบจะต๋า เฮาบ่ล้ำได้สืบเนี่ยกะ เฮาก็ไปสืบจะต๋า ถ้าว่าใผบ่ได้ไปก็ฟัง 98.75 ฟังถ่ายทอดตี้ 98.75 นี่เนาะ ตี้ห้วยตองสัก แล้วก็ตี้ฟังตี้แม่แจ่ม อันนี้ถ่ายทอดในช่วงเมื่องายเนาะ ส่วนญาติโยมจะติดต๋ามต๋ามระบบเฟซบุ๊กก็ติดต๋ามได้นะ อันนี้ถ่ายทอด แต่ 104 นี่เฮาคงจะบ่รบกวนเวลาเปิ้นน่ะเนาะ เป๋นวันก๋านกับรายก๋านอื่นเปิ้นก็มีอะนะ ก็ปู๊น เอาไปปู๊น 14 กุมภาปู๊น อันนั้นได้ถ่ายทอดอะ ได้ขอเปิ้นไปอะ แล้วก็วันตี้ยกฉัตรปู๊นแถมกำ หลายคนก็จ๋ำสับสนอะนะ บางคนก็โทรมาถามอาตมา วันตี้ 12 เปิ้นจะเยียะหยังก่อ เอา 12 ไหนมาหำอะ 12 ธันวานั้นแล้วไปแล้ว ก็ยังบันทึกข้อมูลว่า 12 ธันวา บัดเดี่ยวนี้ปอวันตี้ 26 ธันวา 12 ไปมีหยังหั้นเนาะ เปิ้นแล้วไปแล้ว เปิ้นปอเผี้ยวครัวแล้ว 12 ธันวานั้นมันจบไปแล้ว เปิ้นเข้ากรรม เปิ้นบรรจุพระธาตุแล้วไปแล้ว แล้วเปิ้นจะเยียะอะหยังแหมต่อไปก่อ นี่ก็รอฟัง ปู๊น ยอดฉัตรธาตุเปิ้นจะไปยกเอาวันตี้ 18 8 มีนาปู๊นก่อน นั่น นี่ ตี้เฮาฟังคนเฒ่าเปิ้นจ๋ำสับสนเนาะ อ้าว ก็บ่เป๋นหยังเน่อ บ่เข้าใจ๋อย่างใดก็ก้อยโทรมาถาม พอเวลาแล้วอาตมาคงต้องลาศรัทธาไปก่อน สำหรับวันนี้ โจคดีมีชัยเป๋นของท่านผู้ฟังทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง